เนาะ ตัวนี้ตีนสั้น ตัวนี้ไม้ขัดก้นตัวทางลุ่มเนี่ย ไม้ขัดก้นคันคว่ำลงสิมันสิอยู่ลุ่ม ใส่ตีนตัวยาว เสียบเข้าไปคือกัน ลองตามตอกสั่ง ลองตามตอกสั่งเข้ามา ความยาวก็ประมาณ 8 เซน 10 เซนพุ้นละ ตัดยาวประมาณ 8 เซนหรือ 10 เซนก็ได้ ประมาณนี้ คันยาวหลายก็เฮ็ดยาก ตัวนี้ก็ใส่ตีนสั้น สิแล่นตามตอกสั่งออกมา ข้างนี้ก็คือกัน ข้างนี้ก็สิเป็นตีนตัวยาว ใส่เส้นเทิงนี่ก็คือเก่า กึบ ตีนนี่เฮาใส่เพื่อหยัง เพื่อเวลาเฮาลาก เฮาดึง เฮาตั้ง แก่มันสิบ่ได้ไปหะหั้นหะนี่ หะแบบ หะดิน หะไม้อิหยังก็แล้วแต่ คันเฮาบ่ใส่ตีนนี่ แก่มันมักสิขาด แก่มันนี่มันสิขาดเร็ว คันแก่ขาดแล้วก็ ก้นมันก็มีโอกาสขาดง่าย นี่เฮาใส่ตีนไว้จั่งซี้ มันสิกันบ่ให้ตอกเฮานี่ไปเสียดสีกับพื้น ตอกเฮาก็สิบ่ขาด มันก็สิยืดอายุใช้ได้ดน เฮาตอกเข้าไปแล้วเฮาก็เอามาตั้งลองเบิ่ง นี่ ตั้งลองเบิ่ง คันมันบ่เดียงด่าง คันมันพอดีแล้วก็คือเอาเลย คันมันยังเดียงด่างอยู่ เฮาก็ไปซ่อมไปแปลงเอาทีหลัง เอ้า ตื่นแล้วเหรอครับ ฮะ ตื่นแล้วเหรอ ห่วย ตัวก่อกวนมาอีกแล้ว ตัวก่อกวน ไม่นอน ไป ไป ไปนุ่งส่งกันลูกไป วาย แล้วก็บ่มีสว่าน มื้อนี้ก็ได้เอา สว่านยังบ่ทันได้กลับคืนมาอยู่ ตัวที่มันใช้ได้อะ เฮาก็เอาปลายมีดแหลมนั่นแหละเจาะคือเก่า เจาะให้สอดเลย เจาะฝ่ายนี้สอดฝ่ายนั้น แล้วก็ใส่เชือกยึด คือเก่าหั่นล่ะ กันบ่ให้มันถอดออกหรือมันล้มมันหัก เฮายึดให้มันแน่นไว้เลย ถามว่าบ่ยึดได้บ่ บ่ยึดก็ได้คือกัน แต่ว่ามันหั้งความแน่นหนาถาวรมันสิบ่มาตรฐาน เฮาก็ต้องเจาะจั่งซี้ล่ะ เจาะแล้วเฮาก็ใส่เชือก เชือกไนลอนยึดติดกับไม้ขัดก้นไว้ เฮาเจาะรัดกัน กะว่าให้มันตรงกัน มันบ่แม่นสว่าน คันสว่านแท้เจาะสอดปวดไปเลย เจาะคือกันเบิดสู่อันนั่น เบิดสู่ตีน เจาะแบบเดียวกัน แล้วเฮาก็มาใส่เข็ม ใส่ด้ายนี่ล่ะ เอา นี่ด้ายเฮาก็ประมาณนี้ กับไฟกับหลานเอาไปซ้ำบัดนี่ โอ้ มีอีกอยู่ หลานเอาไป นอนกะตื่นขึ้นมาแล้วมากวนรถ เอาหลานไปนำโกมัน นะ ก็มามัดใส่ อันนี้เฮ็ดให้เบิ่งเป็นตัวอย่าง วิธีเฮ็ดตีนเดียวเด้อพี่น้องเด้อ สำหรับเจาะเนี่ย เพราะว่าเฮาสิเฮ็ดเบิดทั้งสี่นี่แหละ เฮาเฮ็ดเบิดทั้งสี่ตีนนี่ เฮาต้องยึดแบบนี้เบิด นี่ เฮาก็สิเฮ็ดตัวอย่างให้เบิ่ง เฮาก็เฮ็ดคือกันเบิดทั้งสี่ขา ปึ๊บ ปึ๊บ ตึ๊บ แล้วเฮาสองเส้น เฮาเฮ็ดสองรอบ เฮาดึงสองรอบก็พอ เพราะว่าเฮาได้เส้นใหญ่อยู่ จึ๊บ นี่ ได้ราง 15 เฮาก็มาสอดรัดเอาได้นี่ล่ะ นี่ หยักไว้บ่ให้มันหลุด นี่ จักสองสามเที่ยว บ่ให้มันหลุด เอา ส่ำนี้ก็โอเค อ้าว ตัดกันหลุดมือ นั่งเก้าอี้มัน เวลาเอาก็เอายากเด้ วันนี้เฮาก็มาจูดส้นคือกัน หาวิธีจูดมัน ลม โอ้ ลมแฮง คันเฮาจูดบ่แม่นทาง มันก็สิไปไหม้หม่องเฮาบ่อยากให้มันไหม้ นี่แค่นี้ก็อยู่แล้วพี่น้อง แน่น รับประกันว่าแน่น บ่ดิ้น บ่หลุดไปไสนี่ เนี่ย นี่ ยึดไว้เลย แน่นติ๊กพี่น้อง ทางนี้มันก็พี้ มันก็ลองตามนี่ขึ้นมาฮอดพี้ อันนี้ประมาณ 10 เซน ความยาวประมาณ 10 เซน ส่ำนี้ก็ถือว่าโอเคละ เอา สำหรับคลิปนี้ก็ให้เบิ่งตอนใส่ขาใส่ตีนมันนี่ละ แล้วก็ถักยึดตีนมันไว้ให้พี่น้องเบิ่ง ตามวิธีที่เฮาเฮ็ด พี่น้องอยากเอาไปเฮ็ดนำก็ลองเบิ่งพี่น้อง แน่นดี หรือผู้บ่มักยึด บ่มักเฮ็ดแบบนี้ เอาแต่ตีนใส่ซื่อก็ได้ หรือบ่ใส่ตีนก็บ่เป็นหยัง แต่ว่ามันสิขาดก่อน เนี่ย มันสิขาดง่ายแด่ นำแจนำหยังมัน คันเฮาใส่ไว้จั่งซี้ละ โอ้ นานขาด ตัวนี้ขามันตีนมันนี่ เฮาก็เฮ็ดให้มันหนาๆ ไว้จักหน่อย นี่ เสียบเข้าไป นี่ หนาๆ ไว้จักหน่อย เอาติดหม่องข้อนี่ ตัวนี้เป็นข้อนี่ มันสิได้แข็ง คันติดข้อนี่มันสิได้แข็ง สำหรับคลิปนี้ก็เอาตอนเฮ็ดขา เฮ็ดตีน ใส่ขาใส่ตีน ของปอกหาให้พี่น้องได้เบิ่งกัน คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไป สวัสดีครับ